সারা দেখাইরাম। যদিও বিদ্যুৎ নাই, আপনারা জানেন গতকালকে ভয়াবহ অগ্নিকাণ্ডর ঘটনা ঘটছে বিদ্যুৎ যেখান থাকি সাপ্লাই অয় সিলেট ওয়াপদা কুমারগাঁও, যার ফলে গতকালকে সকাল 11টা 10 মিনিট থাকি কিন্তু এখন পর্যন্ত বিদ্যুৎ নাই। এর লাগি আজকে সিলেট অন্ধকার, সিলেট আমরা দেখাইরাম, বিদ্যুৎবিহীন সিলেট। দিনও তারা বারবারও চেষ্টা করছইন বা বারবারও তারা বিজ্ঞপ্তি দিছইন যে আমরা চেষ্টা করিয়ার সিলেট মহানগরীত বিদ্যুৎ দেওয়া যায় কিনা, এবং তারা টাইমও দিছিলা যে বিকাল বা সন্ধ্যার আগ পর্যন্ত তারা সন্ধ্যার আগ পর্যন্ত দিলাইতা পারইন, কিন্তু তারা পর্যন্ত দিতা পারছইন না। আমরা দেখাইরাম বিদ্যুৎহীন সিলেট। এই মুহূর্তে সিলেটর যে অবস্থা, আপনারা দেখিয়াউ বুঝতা পাররা, বিদ্যুতর কারণে সিলেটবাসী অচল অই গেছইন। আর বিদ্যুতর কারণে সিলেটর ব্যবসা বাণিজ্য, অফিস আদালত সব বন্ধ। বিদ্যুৎ একমাত্র মানুষর একবারে সংযুক্ত, মানুষর কাছাকাছি একটা বিষয় অই গেছে যে বিদ্যুৎ ছাড়া মানুষ অচল। আমরা এই বিদ্যুৎ না থাকার কারণে আমরা বুঝতাম পাররাম। আজকে দিনেও অনেক অফিস আদালত চলছে না, সরকারি অফিস আদালত তো খোলা থাকলেও কিন্তু কার্যক্রম ইলা অইছে না। যার ফলে আমরা এখনকুর যে দৃশ্যটা আপনারা দেখাইরাম, বিদ্যুৎ ছাড়া সিলেট নগরীর অবস্থা কিতা, কুনু জাগাত লাইট নাই, যেগুলা আছে টুকটাক লাইটগুলা, গাড়ির লাইটগুলা দেখা যার, আর দোকানো এনার্জি বাল্বগুলা যেগুলা ব্যাকআপ লাইট হয়, এগুলা আছে, ইটা কিছু সময় জ্বলবো। এই বিষয়গুলো আমরা আপনারার গেছে তুলিয়া ধররাম। তবে আমরা এখন পর্যন্ত যে খবর আমরা পাইছলাম যে সন্ধ্যার আগ মুহূর্ত পর্যন্ত হয়তোবা তারা নগরীত বিদ্যুৎ দিবা, কিন্তু এখন পর্যন্ত বিদ্যুৎ আইছে না। তার মানে তারা সর্বোচ্চ চেষ্টা তারা চলের। তবে আমরা যদি নতুন কুনু খবর পাই, ইনশাল্লাহ আপনারারে জানাইমু। আমরার চ্যানেলর লগে থাকউক্কা। আমরা সবসময় বিদ্যুতর, যেহেতু বিদ্যুৎ আমরার প্রয়োজন এবং বিদ্যুৎ ছাড়া আমরা চলতাম পারতাম নায়, সব সময় আমরা বিদ্যুৎ কুন সময় আইবো, কুন সময় আইতো নায়, ইটা জানার ইচ্ছা বা জানার আগ্রহ। বিশেষ করি শহরো বিশেষ করি পানির সমস্যা। পানির কারণে অনেকে রান্না বান্না করতা পারে না, আত মুখ ধুইতা পারে না, গোসল করতা পারে না, খাওয়া দাওয়া বন্ধ। এইটা বিরাট একটা সমস্যা অই গেছে। অনেকে পানি কিনিয়া নিরা, অনেকে মোমবাতি কিনিয়া নিরা। ইতিমধ্যে মোমবাতির দামও বাড়াইলিছইন, মোমবাতি পাওয়া যার না। যেটা 5 টেকার মোমবাতি 8 টেকা করিলিছইন, 3 টেকার মোমবাতি 5 টেকা করিলিছইন। এবং পানিও অনেকটা দাম বাড়ি গেছে। পানিও এখন খুব, যারা কিনিয়া আনরা, কিনিয়া চলরা, এরা কিন্তু পানির শর্টো পড়ি গেছইন, পানিরও দাম তারা বাড়ায়। আমরা মূল জিন্দাবাজার পয়েন্টো আছি, পয়েন্ট থাকি আপনারা দেখাইরাম জল্লারপাড় রোড ইটা, blue water market একদম যাই দেখউক্কা, এই টাইমে ইটা মার্কেট বিজি থাকে, খুবই বিজি থাকে। যদিও তারা নিজস্ব জেনারেটর দি চালাইরা, তবে কালকে থাকি লাগাতার খাবার দেওয়া আরো অনেক কঠিন অই গেছে অনেক প্রতিষ্ঠানর। ইটা অইলো গি আম্বরখানা চৌহাট্টা রোড, আপনারা দেখরা। আর ইটা অইলো গি নয়াশহর বারুদখানা রোড, আপনারা দেখরা। আমরা বিদ্যুৎহীন সিলেটর অবস্থা আপনারারে তুলিয়া দিলাম। আশা করি আপনারার ভালা লাগছে, ভালা লাগাটাউ আমরার সার্থকতা। আমরা সবসময় চেষ্টা করি সময় উপযোগী ভিডিও দিয়া দিতাম। আমার প্রবাসী ভাই বন্ধু যারা আছইন, দেশো যারা আছইন, চ্যানেলটা যারা এখনো সাবস্ক্রাইব করছইন না, সাবস্ক্রাইব করউক্কা, বেল আইকনো টিপা দি রাখউক্কা। অউ দেখউক্কা, আমরা যে এখান থাকি জেনারেটর চলের, জেনারেটর আওয়াজ পাইরা, অন থাকি যে নিচর দোকানগুলা টুকটাক চলের তেল দ্বারা, এবং জেনারেটর দিয়া চালাইলে তো অনেক তেল অপচয় হয়, অনেক খরচ হয়। দেখউক্কা শহর এরকম, আমরা মোবাইল ধরলে শহরর চতুর্দিকে আলো দেখা যায়, উপর দিকে বিল্ডিংর বিভিন্ন লাইট দেখা যায়, কিন্তু এখন আর ই আলো নাই, ই লাইটও নাই। আপনারা দেখরা নি, একদম অন্ধকার শহর। আর যত সময় যাইবো, গাড়ি ঘোড়া আলো কমবো, আরো অন্ধকার অইবো। তবে আমরা একটা বিষয় আপনারারে জানাইয়া দিরাম, আপনারা যে যেখানো যেভাবে থাকইন, সতর্ক থাকইন, যেন সতর্ক থাকার দরকার। কারণ অন্ধকার থাকা অবস্থায় বা অন্ধকারর সময় ছিনতাই, ডাকাতি এই ধরনর ঘটনা ঘটতে পারে। এর লাগি আমরা সব অ্যালার্ট অথবা সতর্ক থাকতাম, আমরাও সতর্ক থাকতাম, পাড়াপড়শিরে সতর্ক করি দিতাম। এটা সবসময় মাথাত রাখবা। সিলেট বিভিন্ন জাগাত, শহর প্রান্তিক এলাকা, আশপাশ এলাকা এবং সদর উপজেলা, ছাতক, সুনামগঞ্জরও বেশ কিছু জাগাত বিদ্যুৎ নাই। গতকালকে এই ভয়াবহ অগ্নিকাণ্ডর ঘটনার কারণে কিন্তু বিদ্যুৎবিহীন অবস্থায় এই সিলেটবাসী। তবে কত সময় আর লাগবো, যদিও আমরা দিনও সকাল থাকিও আংশিক নিউজ পাইছিলাম যে সিলেট সিটি কর্পোরেশনর ভিতরে বিদ্যুৎ দেওয়া অইতো পারে সন্ধ্যার আগ মুহূর্ত পর্যন্ত, কিন্তু এখন পর্যন্ত দেওয়া অইছে না। তারা চেষ্টায় আছইন, আর আমরা এখন পর্যন্ত কোনো খবর পাইছি না যে আর কত সময় লাগতে পারে বা এখনো শিওর বিদ্যুৎ আইবো কিনা। তবে আমরা চেষ্টা করিয়ার জানার লাগি, জানিয়া আমরা যদি খবর পাই তাইলে আপনারারে জানানির চেষ্টা করমু। তবে এই দৃশ্যটা কিলা লাগের আপনারা, সুমন আহমদ ভাই অসংখ্য ধন্যবাদ, জয়নাল ভাই, অসংখ্য ধন্যবাদ। এইরকম দৃশ্য কিন্তু আমরা দেখাইতাম পারছি না এর আগে। সিলেট বিদ্যুৎ ছাড়া সিলেট শহর দেখাইতাম পারছি না, আজকে দেখাইরাম। আপনারার কিলা লাগে, আপনারা আমরারে একটু কমেন্ট করি জানাইবা। প্রিয় দর্শক, ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, নিরাপদ রাখউক্কা। অন্যায়কারীকে ঘৃণা করউক্কা, অন্যায়র প্রতিবাদ করউক্কা। এই প্রত্যাশা রাখিয়া বিদায় নিরাম গি। ভিডিওটা শেয়ার করি সবরে দেখার সুযোগ করি দেউক্কা। ধন্যবাদ আপনারা হকলরে। লগে আছলাম আমি আমির হোসেন সাগর।